이게 지금 소리가 크게 들려요. 뾰족한 걸 넣어가지고 빼셔도 되고 아니면 손으로 빼셔도 빠지거든요. 피스만 풀면 되는 거기 때문에 굉장히 간단하거든요. 모터 이렇게 돌아가는 쪽에다가도 자 뿌려줄 거예요. 뿌려주고 부드럽거든요. 이렇게 이런 칫솔 같은 걸로 봐주십시오. 자, 이런 면봉을 하나씩 쭉 긁어만 주면 또 잘 떨어지거든요. 먼지가 이렇게 많이 나옵니다. 한번 틀어볼게요. 자, 소리가 현저히 줄었습니다. 청소만 하고 윤활 때 정도만 이렇게 뿌려줘도 이렇게 환풍기를 다시 좀 새 것처럼 사용할 수 있습니다.